안녕하세요, 클로이입니다. 오늘은 제가 60개 치킨에서 간지 치킨이랑 더 매운 고추 치킨을 순살로 가져왔어요. 쫀득 치즈볼 5개도 주문했고요. 같이 온 치킨무, 메이플 시럽, 그리고 마요네즈랑 함께 먹을게요. 음료는 콜라 마실 거예요. 잘 먹겠습니다. 먼저 더 매운 고추 치킨부터 먹어볼게요. 이렇게 엄청 큰 고추도 있고요. 원래 기존에 있던 고추치킨보다 훨씬 맵다고 해요. 고추씨들도 굉장히 많이 보여요. 이게 생각보다 맵네요. 뱀파이어 치킨이나 엄청 매운 종류의 치킨들만큼은 아니지만 교촌의 레드콤보 수준의 매운맛인 것 같아요. 근데 좀 다른 매운맛이에요. 이게 그냥 소스의 매운맛이라기보다는 굉장히 알싸한 고추의 매운맛이라서 간지 치킨이랑 고추 치킨이랑 원래 같이 드시던 분들은 더 매운 고추 치킨이랑 간지 치킨이랑 드셔보셔도 괜찮을 것 같아요. 이번엔 간지 치킨. 저는 간장 베이스 치킨 중에서 60개 간지 치킨 굉장히 좋아하거든요. 근데 간지 치킨만 먹기에는 좀 달달해서 느끼할 때가 있는데 근데 딱 이 더 매운 고추 치킨이랑 먹으면 간지 치킨을 더 맛있게 먹을 수 있을 것 같아요. 이번엔 쫀득 치즈볼. 제가 이거 쫀득 치즈볼 맛있게 먹는 방법을 알아요. 얘를 살짝 이렇게 눌러서 구멍을 내준 다음에요. 이 사이에 메이플 시럽을 쪼로록 짜서 메이플 시럽 잔을 치즈볼로 만든 다음에 먹으면 완전 맛있어요. 달달하고. 이 고소한 치즈볼과 메이플 시럽의 조화가 너무 좋아요. 이 바삭바삭한 치즈볼 소리 보세요. 개인적으로는 뿌링 치즈볼을 좋아하지만 BH에서 파는 그냥 치즈볼 있잖아요. 그 치즈볼보다는 60개 치킨의 치즈볼이 더 맛있는 것 같아요. 메이플 시럽이랑 먹기도 좋고요. 감사해요. 둘이 같이 먹는 조화가 너무 좋아요. 달달한 거랑 매콤한 거랑.
매운 치킨이랑 먹으니까 쫀득 치즈볼도 평소보다도 더 맛있는 것 같아요. 이 메이플 시럽은 누가 찾은 조합인지 모르겠지만 치즈볼이랑 너무 잘 어울립니다. 마요네즈에 듬뿍 찍으니까 엄청 고소해지면서도 부드럽고 괜찮네요. 매운맛도 많이 중화되고요. 마지막이니까 듬뿍.
오늘은 60개 치킨 순살로 간지반 더 매운 고추반 치킨을 먹어봤는데요. 간지치킨은 원래 제가 평소에 맛있게 먹던 메뉴였는데 더 매운 고추치킨은 처음 먹어봤거든요. 근데 알싸하면서도 기존의 고추치킨보다 매운 게 달달한 치킨과 함께 먹기에 훨씬 더 좋았던 것 같아요. 그리고 제 사랑 쫀득치즈볼은 메이플 시럽이랑 너무 잘 어울리니까 여러분도 한번 드셔보셨으면 좋겠습니다. 클로이였습니다. 다음에 만나요. 안녕.